마트에서 일하는 사람들 말 들어보면 진짜 별별 반품 사유가 다 있음. 근데 수박 잘라서 제사 올리고 그걸 또 반품하겠다는 건 좀 선 넘었지. 상태 보니까 윗부분은 이미 잘라낸 데다 나머지는 아예 쪼개져 있어. 이쯤 되면 반품이 아니라 음식물 쓰레기. 과일 가게 사장도 열받아서 사진까지 올림. 이러고 반품을 하라. 꼭 벌 받을 거다. 진짜 뼈 때리는 멘트 남김. 이게 유별난 사례도 아님. 부산 한마트엔 아예 이런 안내문 붙음. 제사 지내고 반품 안 됩니다. 그 정도로 많다는 뜻임. 쿠팡에선 아예 신선식품만 1600개 넘게 환불받은 사람도 있었음. 4개월 동안 3천만 원 챙겼다가 징역형 집행유예까지 받은. 먹고 쓰고 남은 거 반품하는 사람들 귀신도 손절각임.